Hi everyone, this is MDR and welcome to MDR Infotech ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్లో మీ పేరుతో రింగ్ టోన్ అనేది ఎలా సెట్ చేసుకోవాలో ఇప్పుడు మీకు చెప్తాను. ఫ్రెండ్స్, చెప్పబోయే ముందు ఇక్కడ సబ్స్క్రైబ్ బటన్ ఉంటుంది, క్లిక్ చేయడం మర్చిపోకండి. అండ్ పక్కన ఉన్న బెల్ సింబల్ కూడా మీరు క్లిక్ చేయండి. ఓకే ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. ముందుగా ఇక్కడ సెర్చ్ బాక్స్ ఉంటుంది కదా ఫ్రెండ్స్, అక్కడ FDMR అని స్పేస్ ఇచ్చి మీకు నచ్చిన పేరు ఇక్కడ ఎంటర్ చేయండి. ఫ్రెండ్స్, నేనైతే భావన అని ఇస్తున్నా. వాళ్ళ పేరు ఎంటర్ చేసి ఇక్కడ సెర్చ్ కనిపిస్తుంది కదా, సెర్చ్ బటన్ క్లిక్ చేయండి. ఫ్రెండ్స్, క్లిక్ చేసినట్లయితే ఇక్కడ చాలా లింక్స్ అనేవి వచ్చాయి. ఇందులో మీరు ఏదైనా ఓపెన్ చేసుకోవచ్చు. నేను టాప్గా వచ్చిన లింక్ అనేది క్లిక్ చేస్తున్నా. ఫ్రెండ్స్, స్క్రోల్ చేయండి. ఇక్కడ కనిపిస్తుంది కదా డౌన్లోడ్ రింగ్ టోన్ అని, దాన్ని క్లిక్ చేయండి. క్లిక్ చేశాక ఇది డౌన్లోడ్ అని అయిపోతుంది. ఒకసారి మీరు ఆన్లైన్లో కూడా వినొచ్చు, మీరు కూడా వినండి ఒకసారి. విన్నారు కదా ఫ్రెండ్స్, మీరు ప్లే చేయాలంటే అక్కడ ప్లే చేయవచ్చు. మీరు డౌన్లోడ్ చేయాలనుకుంటే పక్కన డౌన్లోడ్ ఐకాన్ కనిపిస్తుంది కదా, అక్కడ క్లిక్ చేసినట్లయితే మనకి రింగ్ టోన్ అనేది డౌన్లోడ్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, డౌన్లోడ్ అనేది అయిపోయింది, మీరే చూడండి. ఓకే ఫ్రెండ్స్, నా వీడియో కానీ నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.